नमः। ఓం ముక్తి ఓం పరివ్రాజక స్వామినే నమః। ఓం పరివ్రాజక ఓం యోగి పుంగవాయ నమః। ఓం సతంతరంగ నిలయాయ నమః। ఓం మొగలి చెర్లవాసినే నమః। ఓం ప్రహ్లాదాయ నమః। ఓం కోటి చంద్ర సమప్రభాయ నమః। ఓం బ్రహ్మచారిణే నమః। ఓం నిత్య చైతన్యాయ నమః। ఓం విమర్దంత కందర్పాయ నమః। ఓం కోటితీర్థాయ నమః। ఓం ఆనందవర్ధనాయ నమః। ఓం ఘరాఘరజటాయ నమః। ఓం దిగ్వసనాయ నమః। ఓం దివ్యబోధకాయ నమః। ఓం దత్తగురవే నమః। ఓం మౌనవ్యాఖ్యా సమలుష్టాయ నమః। ఓం జ్ఞానస్వరూపాయ నమః। ఓం సువర్ణదత్తలక్ష్మీదా వ్రతదీక్షాధారాయ నమః। ఓం మాల్యాద్రిలయాయ నమః। ఓం చేవూరివాసాయ నమః। ఓం సమాధిస్థితాయ నమః। ఓం తత్వభాసురాయ నమః। ఓం భవబంధ విమోచనాయ నమః। ఓం సంకల్పమాత్ర క్లేశ నివారణాయ నమః। ఓం కృతజ్ఞాయ నమః। ఓం శ్రీరామదూతస్వామి ప్రియాయ నమః। ఓం శ్రీమాత్రే నమః। ఓం కోటికందర్పలావణ్యాయ నమః। ఓం కుమారికాయ నమః। ఓం భావగమ్యాయ నమః। ఓం పరబ్రహ్మాత్మికాయ నమః। ఓం నిరూపాధికాయ నమః। ఓం గోలక విలాసిన్యే నమః। ఓం చితచంద్రప్రభాయ నమః। ఓం పరాప్రవిద్యాప్రదాయిన్యే నమః। జాతో వనస్పతిస్తవ వృక్షోదవిల్వః తస్య ఫలాని తపసానుదంతు మాయాంతరాయాస్య బాహ్య అలక్ష్మీః ఉపైతు మాం దేవసక కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోऽస్మి రాష్ట్రేऽస్మిన్ కీర్తివృద్ధిం దదాతు మే। ఓం యామ్యహం అభూతిమసమృద్ధిం చ సర్వాన్ మే గృహాత్ గంధద్వారాం దురాదర్శాం చ పుష్టాం కరీషిణీం ఈశ్వరేకం సర్వభూతానాం తామిహోపహ్వయే శ్రియం రాజాదిరాజాయ ప్రసఖ్య సాహినే నమో వయం why శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మఖ్యం కామేశ్వరో why శ్రవణో దదాతు కుబేరాయ why శ్రవణాయ మహారాజాయ నమః. ఇప్పుడు అందరం కూడా చంద్రబాబు నాయుడు గారిని అందరూ లేచి నుంచోండి. చేతులు ఇట్లా పెట్టిన ఆశీర్వచనం ఇవ్వాలి మనం అందరం కూడా. అందరూ లేచి నుంచోండి. రెండు చేతులు ఇట్లా పెట్టండి. నేను చెప్తాను, అందరూ పలకండి. భగవాన్ శ్రీ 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 రామదూత స్వామి వారి రామదూత స్వామి వారి సంపూర్ణ సంపూర్ణ అనుగ్రహంతో అనుగ్రహంతో శ్రీ నారా చంద్రబాబు నాయుడు గారు శ్రీ నారా చంద్రబాబు నాయుడు గారు దంపతులు దంపతులు సకుటుంబస్య వీరి దంపతులు దంపతులు దీర్ఘాయుష్మాన్ భవులై హే పాండురంగా, హే పండరినాథ, శరణం శరణం శరణం. సాయి శరణం, బాబా శరణం శరణం.